여름 하면 또 계곡물에 몸을 또 담가줘야 되지 않겠습니까? 저는 오늘 홈캉스인 만큼 욕조에다 물을 받아서 몸을 담가 시원하게. 제가 일부러 할 거면 제대로 해야지. 에? 소리 봐. 아니 약간 그거 같네. 그거 안녕하세요 구독자 여러분. 지금 한창 이제 휴가철일 텐데 저희 부부도 휴가를 가야 되는데 여러 가지 사정으로 인해서 야외로 이제 휴가는 못 가고요. 오늘 집에서 정인 여보를 위해서 제가 온전히 정인 여보의 취향대로 취향 저격 홈캉스를 준비했습니다. 일단 홈캉스에서 빠질 수 없는 게 바로 여름 별미 음식 아니겠습니까? 그래서 오늘 저희 정인 여보가 짬뽕을 되게 좋아하거든요. 우리 부모님은 뭐 이열치열해서 뭐 막 뜨거운 음식 막 드시고 막 그러는데 저는 그냥 시원하게 냉짬뽕으로 일단 갑니다. 네. 그 다음에 별미 디저트로 해갖고 복숭아 에이드 준비했습니다. 오늘 너무 셰프 같은데. 네. 아주 간단하니까요. 집중해서 봐주십시오. 예. 일단은 그냥 진짬뽕 요거 있으면 되거든요. 2개. 광고 아닙니다. 근데 뭐 진짬뽕에서 여자 앞치마 아니에요? 진짬뽕에서 광고 해주신다고 하면 흔쾌히 받을 의향이 있습니다. 장인어른도 받았는데. 이거 여자 거잖아요. 아니 너무 귀엽다. 편하게 저기 빨리 쉬세요. 자, 일단 면부터 빨리 삶아보도록 하겠습니다, 여러분. 물량 제대로 잡았어? 가스불도 안 켰네요. 네. 뭐 불도 안 켜고 있었어? 어머 불도 안 켜고 물 안 끓었는데 넣은 거야? 근데 이제 라면 2개 끓는데 이 물 양이 이게 뭐야? 앉아 계세요. 그 끓어? 그렇게 하면은? 어떻게 생각해요? 이게 끓겠어? 아니 어떻게 생각해? 들으니 얘기해봐요. 뭘 찾아? 부스러기 저런 거를 되게 집요하게 끓어. 찾더라고. 아니 뭐든지 막 부스러기 되게 어머머머머! 이 사람아. 저쪽 가세요. 그러니까 자꾸 옆에 있으니까 자꾸 이런 일이 생기잖아. 아니 이게 물이 끓겠냐고. 물을 더 넣어야지. 내가 알아서 할게. 그냥 좀 가서 앉아있어. 누워있어 그냥. 참. 나 진짜 못 믿어 죽겠네. 자, 금방 합니다. 네, 어려운 거 없어서요. 자, 그 다음에 넣어주시고. 그 다음에 중요한 게 저는 이 냉짬뽕에 별미로 이 통조림 골뱅이를 준비했습니다. 예, 편의점에 다 팔거든요. 그래서 이 통조림 골뱅이를 곁들여서 먹을 건데요. 이 국물을 다 제거해 주셔야 돼요. 재활용 해야 되니까 이거 물로 잘 헹궈서 재활용 해주시고, 골뱅이는 한 번만 이렇게 헹궈 주시면 되고요. 준비됐고, 그 다음에 넣어주시고. 통조림 헹궜어? 헹구고 버려야지. 헹궜어요. 참. 헹궜어요? 봤어요? 앉아 계세요. 저기 신기하게 끓네. 아니 물에 넉넉하게 넣어야 더 빨리 잘 익어. 근데 알토란에서 안 배웠냐고. 물에 넉넉히 넣으라고 셰프님들 얘기했어 안 했어? 지금 알토란 나왔잖아. 알토란 나오면 알토에서 배운 거 그럼 안 써먹는 거야? 자, 끓고 있습니다. 잔소리하는 와이프 어떠신가요? 뭐 늘상 겪는 일이죠. 예. 뭐 아니, 남편들이 아니 결혼 지역 봤지. 그 남편이 조금 문제가 있었잖아요. 문제 왜 생긴 줄 알아? 부모의 간섭과 잔소리가 없는 상황에서 큰 거야. 선배도 약간 간섭하고 잔소리 없이 자랐지. 우리 어머님은 그 잔소리를 안 하더라고. 승현이 하는 거 무조건 다 되게 잘한다 하고 승현이 말이 다 맞고. 그래서 지금 잔소리랑 간섭이 없는 상황에서 자라서. 개의치 않고 계속 요리하는. 어머 어떻게 할 거야? 지금 골뱅이. 앉아 계세요. 빨리. 아니 어떻게 할 건지 몰라. 다 할 거예요. 재밌다. 오 빠르다. 빠르다니까요. 제대로 삶은 거 맞아? 근데 면이 익었어? 이것도 저 앉아 계세요. 아니 냉으로 할 때 조금 더 익혀야 돼. 왜냐면 이게 시원해지면서 다시 그거 좀 푹 익혀야 돼. 그 냉면 하듯이 면을 이렇게 바락바락 찬물로 헹궈주시면 됩니다. 네. 이런 손맛이 또 가는 거거든요. 오 시원하다. 네, 이렇게 넣고 골뱅이도 좀 얹어주고요. 지금 되게 비주얼은 되게 좋아 보여요. 좋죠. 양배추랑 당근. 우리 그 구독자 여러분들이 너무 지루해하실까봐
미리 썰어놨어요. 오. 칼질 한번 봤어야지. 이렇게 해놓고 소스를 넣어요? 네. 이렇게 준비한 다음에 이제 냉물만 받으면 돼요. 이 물량을 조절 잘해. 고추기름 정도 살짝 또. 여러분, 냉짬뽕이 완성됐습니다. 자, 이제 다음 이어서 아까 제가 말씀드렸던 디저트 복숭아 에이드도 빨리 만들어 보도록 하겠습니다. 이거 복숭아인데요. 복숭아를 미리 잘게 썰어갖고 설탕에다 조금 이렇게 절여놨습니다. 다들 집에 탄산수 하나씩은 다 있을 거예요. 탄산수 준비해 주시고요. 숟가락으로 복숭아를 넣어줍니다. 카페에서 저 따라 하셔갖고 이거 메뉴 출시하셔도 괜찮습니다. 진행시켜. 자, 여기다가 탄산수만 넣어주시면 됩니다. 딱 벌써부터 시원한 것 같지 않습니까? 마음 시원해지죠, 벌써. 자, 이제 여름 별미 만찬이 준비가 됐습니다. 우리 정인여보 앉으시고요. 김승현의 냉짬뽕. 오, 이거는 괜찮네요. 그래요? 네. 성공. 나쁘지 않은 것 같아요. 성공. 여러분, 비주얼 냉짬뽕. 우리 구독자 여러분도 냉짬뽕 한 입 하세요. 뭉텅이로 시원하게. 거기는 장작가가. 여러분 한입 하세요. 면이 너무 하나도 안 익었다. 얼어서 그래, 얼어서. 응? 솔직히 인정해. 그건 내가 조금 덜 삶았다. 인정할 수 있어. 조금 더 삶아도 괜찮을 것 같아. 아, 자존심. 괜한 자존심 뭐야. 구독자 여러분, 여기 골뱅이도 한 입. 네, 나는 복숭아 에이드 맛이 궁금해. 어때요? 복숭아랑 탄산이 전혀 어우러지지가 않아요. 좀 따로 놀긴 하네요. 원래 이 복숭아 에이드도 복숭아 청으로 하면 더 맛있긴 한데요. 그래서 제가 이제 미리 해놨다고 했는데 이게 몇 시간밖에 안 된 준비 과정이 있어갖고 카페에서 저 따라 하셔갖고 이거 메뉴 출시하셔도 괜찮습니다. 진행시켜. 아까 면이 조금 덜 삶아졌다 생각했는데 이게 뿌나봐. 부드러워지고 있어, 면이. 나쁘지 않은 것 같아요. 그래서 저는 정인여보가 약간 평양냉면식을 좋아해갖고 냉짬뽕도 약간 좀 간 세게 안 했어요. 그래서 물을 조금 많이 넣었는데 제가 넣은 물 양보다 조금 적게 넣으셔도 될 것 같아요. 아니, 나 지금 딱 좋은데? 물은 취향대로 조절하면 되니까. 오늘 이렇게 또 김승현의 냉짬뽕, 그 다음에 복숭아 에이드 잘 먹어봤고, 오늘 또 이제 홈캉스에 빠질 수 없는 이벤트가 준비되는데 또 뭘 준비했냐면 배불리 먹었으니까 소화도 시킬 겸 댄스를 제가 준비를 했습니다. 춤 그래서 이름이 하여 뭐죠? 여름하면 떠오르는 울릉도 트위스트 바캉스 댄스라고 그래갖고 제가 존경하는 현숙 선배님의 노래로 한번. 형수님 요즘에 춤추는 것도 안 말리시네요, 이번에. 아니, 근데 이건 좀 웃겨요. 제가 미리 봤는데 자, 울릉도 댄스. 저희 가서 같이 쳐주세요. 저 분들하고. 진짜. 오늘도 저희 여기까지 하고 다음 시간에 뵐게요. 진짜. 저 오징어 말라가지고 맛이 없겠다. 여름 하면 또 계곡물에 몸을 또 담가줘야 되지 않겠습니까? 저는 오늘 홈캉스인 만큼
욕조에다 물을 받아서 몸을 담가 시원하게, 마지막은 시원하게. 집에서 다 이렇게 욕조 있는데 물 받아갖고 이게 시원하게 할 수 있어요. 네. 딱 수영복 입고. 아유, 제가 일부러. 아우 시원해. 할 건 제대로 해야지. 에? 어? 뭐 왜요? 할 걸 제대로 해야지. 잠깐만, 이거 얼음 어디서? 소리만. 아니 약간 그거 같네. 이거 울릉도 오징어 한 마리 담갔습니다. 어떻게? 차가? 엄청 차가워. 차갑네. 즐기다 나오세요 이제. 고마워요. 네. 자작가 시원하긴 하네. 이런 와이프가 어딨냐.